မင်္ဂလာပါစင်ချီပရင်ပရိုဒက်ရှင်မှမြန်မာရုပ်ရှင်နဲ့ဗီဒီယိုဇာတ်ကားကောင်းတွေကိုရေးချိန်အခါနဲ့တင်ဆက်ပြသပေးသွားမှာဖြစ်လို့အစီအစဉ်ကောင်းတွေကိုလက်လွတ်မသွားရအောင် Subscribe button လေးကိုနှိပ်ပြီးခေါင်းလောင်းလေးကိုနှိပ်ထားပေးပါအောင်နော်ဒါအရေးကဘာဖြစ်လာတာလဲ။ဟမ်။ဘုရားနဲ့ပဲကြည့်လို့ကျွန်တော်ဝမ်းထွက်ရတာပါ။ဟမ်။မင်းကသူ့ကိုဘာသာစကားမျိုးလို့လဲ။မစော်တော့ဘာ။သူတို့ကထမင်းစားမယ်သူတို့ဟင်းမွေးချပြီလား။အဟင်းတွေနဲ့သူရောက်ကိုဖိတ်သွားတာသူတို့ကျွန်တော်ဝမ်းထွက်ရတာ။မင်းလေကွာ။ဒါရတော့ကိုယ့်ကိုမတရားနှိပ်စက်စော်ကားနေတာ။တိတိကျကျခံနေရတယ်လို့။မင်းရောက်ချမဟုတ်ဘူးလား။ပြန်ကုန်ပါလားကွာ။မင်းကလက်လက်ပဲရှိတာပဲ။ဟာအဖေကျွန်တော်ပြန်လို့ကျွန်တော်ခံရပါဘောသူကအုပ်စုနဲ့ကျွန်တော်ဝိုက်ထိုးတာအဖရဲ့မင်းလေမင်းကနာမည်နဲ့လူတဲ့တခြားတည်းလူကြီးတွေကအစအနေကမင်းကိုနေရာတကာမှာခက်ခက်မြက်မြက်ရှင်းစီခြင်းလို့နာမည်ကိုတော့ခန့်ညက်လို့ပေးထားတာမင်းကအခုတော့အလကားပဲလူပြောလူကြမ်းလူချောက်ဟမ်မင်းဖေဒီပနဲ့တခြားတည်းပဲကွာအဖရဲ့ကျွန်တော်ဆိုတိတ်နေရပဲကျွန်တော်ပြန်လို့ဥလူမန်စီဝိုင်ထိခဲ့မှာဖောက်တဲ့ဒီပြက်ကုန်မှာပေါ့ဖောက်တဲ့ပြဲဥလူမန်ကျွန်တော်အလုတ်ထုတ်မှာအလုတ်ထုတ်အဖားနဲ့ကျွန်တော်ပဲစားအောင်လေဒုက္ခရောက်မှာအဲ့ကြောင့်ကျွန်တော်ပြန်မလုပ်တာပေါ့အဖားရဲ့အေးမင်းကလေပြုံးလိုက်စီရင်ကြီးပဲမင်းပြင်းမင်းကပေါ့ကွာအေးဒီကောင်နေဆက်ပြီးနှိမ့်ဆက်တာကိုလေမင်းပဲခံလိုက်တော့ဟမ်မင်းကကို့သူရအောင်ဆိုဝိုင်းမိတိုင်းကျင်ရတယ်ဆိုဟုတ်တယ်လေမတန်းရုံမပြောက်သေးဘူးဟုတ်တယ်အဘပြောလို့အားလုံးသိပြီပြီသူတွေကလေစိုက်မလို့ချက်လို့လို့ရတယ်ဆိုအများဘူကြနေရပဲမကလည်းသူတို့သူ့ကိုအများအခွင့်ရေးပေးတယ်ဟုတ်တယ်မောင်ကမှုန့်ပါအားကုန်တယ်ဒီလိုအဲ့လိုတောင်းကျမ်းနေရ
啊，我上班地址里没收着呢，没收着，我就赶回来家吧呗。过来，那都啥时候行？赶紧看你呢喏。对呀，就俺们路面刚上的，所以明天当面的了。表姐是骗表来，表姐面上是直接有白毛。姑娘，谁让他有啊？是他们家的嘛？不，没得啊，路线，那都见面说是他们家的呢。姑娘，这都骗了，这跟你没关系。俺路上表姐面上的路线，现在比过不了阿姑路也慢嘞。 老，爸，过年，咱们干什么去？早些是去到金昌。爸，爸，干什么？你和爸那把路是干什么的？我那把明年，明年我哩，我到明年，我走一个去，我这去到过，哪里？明天见，见面去吧，跟爸明年。哎，俺老婆叫我们表呢，俺不会少表呢，爸，没见。 啊，不露骗嘛嘞哥，怎么？我都要追表的，走路出去了，你妈不好吧？哈哈哈哈哈！好的，那所以我都要，就没表嘞，心里那么苦里边都出不了嘛，哥。好的，好的，好的。 我没办你嘞，爸嘞，明天我家来了，嗯，家里住的路人路人，我怕，不走嘞哥，不是我们都要路费吗？哦，没啊，你叫我明天走路别了，哦，别路费啊，我怕，你叫明天知道我住人别跟他下钱了，有什么住啊？告诉我怕哎。嗯，没，明天俺我爹让恁来的那头呢，嗯，没叫你叫爹没叫。 你叫你们老板，俺差老板的话，没。俺知道这样说话，以为你叫那几个把我们老板吧，我吧，老板老几吧啦？没把老板，你叫那几个不？哼，都来亲某某讲呢，咋的？哼，爸爸比比宝宝，明白咱咋比比宝宝，别他妈别在那边解释，嫁了。哈，哎，对了，俺把口鼻提上，表来的，给啥？ 爸，他妈江西的，爸江南的吧？哎，没，没得吃的，没米饭，那半年不得的给啥？大伟没过，没阿苦路，不得江边表娘的，看嘛，阿爸没有么表，地带说阿爸没有不着嘛么表，哎，等你没那么的来哦，看看明年批来的啥子？ 你们在吃的米饭的，瞧，阿爸漂不漂亮？哎呀，上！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 
老爷们，行，就收银，可
你老一辈叫叫来，叫出来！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 叫
တခြားမဟုတ်ပါအနီးနားရွာတွေမှာဓမြတွေဟာသိတောင်းရနေအဲ့ဒီကိစ္စကိုတဦးတယောက်တည်းဖြေရှင်းလို့မရအားလုံးညီညီညွတ်ညွတ်နဲ့ဖြေရှင်းမှရမယ်ကိစ္စမို့လို့ရာသူရာသားအားလုံးခေါ်ပြီးတော့အခုလိုပြောဆိုတွေ့ရခြင်းဖြစ်ပါလေကဲမောင်သူရတာရောဒါပြောချင်လေးလို့ကျွန်တော်ပြောချင်တာတော့ဗျာလက်ပြန်ကျက်စီးနေရွာစီးကိုပြုပြင်နေတဲ့အားလုံးတဲ့ကြောက်ပါဝင်ဆောင်ရဖို့ပါကျွန်တော်ရွာမှာလိုအားပေးခေါ်လိုက်တိုင်းအကြောင်းပြချက်မျိုးနဲ့အားလုံးကချောင်းနေကြတယ်အဲ့ဒါကျွန်တော်ရွာတော့မကောင်းဘူးလားတကယ်လို့အများကြီးကဝင်ပြီးကျွန်တော်ရွာကိုစီးရင်ကျွန်တော်စီးလုံးမရှိရင်ကျွန်တော်ရွာလေးပြုတ်ပြသွားမယ်။ခဏမှအသိစိတ်သာရှိကြတာပါ။ဒါပေမဲ့ကျွန်တော်လူသုံးကြီးနေနေတယ်လား။ကဲ။ကျွန်တော်ကမသိတာပါရှိတယ်။ရှိပါဘူး။ဘယ်လိုလဲတဲ့ကွာ။တို့ရွာရွာလုံးလုံးကြီးနေကင်းကောင်းတော့မှာဟုတ်လား။မင်းလည်းကွာ။အဲဆရာတစ်ပင်းတစ်ယောက်ထင်ကြီးနေ။လက်ကလူကြောက်ကောင်းကတောင်းကိုဖိ။ဟုတ်တယ်လေ။ဒီသူရဆိုတဲ့ကောင်လူငယ်ကောင်းတော့ခံတယ်။အော်အဲ့ကောင်ဆရာကြီးလုပ်ပြီးတော့မတော်အမိတ်ပေးတာမှာတော့မခံနိုင်ကိုရဲရတက်တော့ကွာလုပ်ပေးကြပါဒါပေမဲ့သူတို့ခိုင်းမှလုပ်ရတဲ့ဖြေလို့တော့ငါမလုပ်ချင်ဘူးဒီကောင်နေကင်းစားဖို့ခေါ်တာငါမတော်ငါညီမဲ့လွတ်လိုက်ဒီကောင်နေဆရာကြီးလုပ်ပြီးခိုင်းတာငါမလုပ်နိုင်ဒီကောင်နေကြာရင်တော့ငါနဲ့ပြဿနာတက်မှာအေးငါလည်းမင်းလိုပဲငါမတော်ဘူးငါရောက်ခေါက်လွတ်လိုက်ပါငါစိတ်ရတယ်ဒီကောင်နေကလည်းဖြစ်မှာမဟုတ်ဘူးအထက်မှာမင်းဘလို့လဲငါမတော်လို့ပဲဖြစ်မလဲကွာငါသူ့ဆိုင်မှာလှုပ်လို့နေကောင်သူ့ဆန်သားတော့ရဲရတော့မှာပေါ့ကွာเออไอ้ไอ้ขาจ่ามามึงตูก็กาวๆนึกสักนี่บาตัดไหนมาแล้วกว่าคันไล่อยู่แล้วกว่าแล้วงาก็ปฏิญาณไม่เปลี่ยนหรอกตัดไหนมึงช่างมาบาจะตัวอย่างกว่าကျုပ်ကိုနည်းနည်းတော့ရောင်းပါလား။ကျုပ်ပိုက်ရမ်းစားလိုက်ကွာ။အော်ရပါတယ်။ပတ်စံပြေးပြမလို့ပါဘူး။ဒါပေမဲ့ဟင်းတော့မကောင်းရှိရတယ်ပါစား။ရပါတယ်။ခဏလေးဆောင်နော်။နဲ့နေပါအောင်။နောင်ကြီးကဘယ်ရလာ။ထောင်ထဲရလာ။ဗျာ။ဒါလေ။ဘုရားကြောက်သွားတာ။ကျုပ်ထောင်ကြတာမတရားမှုလက်ပိုက်မကြည့်တဲ့ကျုပ်ရဲ့ပင်စားကြောင်喂喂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 喂
哎，那叫你那嘛，他压的。哎，你对，乌地亚比的比古看远的通价的，古通啊，出来了，他不懂么地的。那那古，哪里也别抓嘛了。医院这么细，乌地亚不偏。给，记住明天的嘛，对吧？好的，就多来吧。好的。 ที่จะไปยังพ่อบอกว่าเอริโดที่พี่สี่อาลงมุทุกเว้ยไหมพี่โดอาลงคอยด้านเส้นนั้นแม่หนูวงจะเส้นนี้เบบี้เด็กพิงอ่ะจะไหวอยู่ไหมอะไรแม่หนูจีนนะจ๊ะล่ะแล้วข้ามาว่าจะยังจะยังก้องดูเส้นนี้ล่ะจังลูกบ้ามาเดียวจำชีวะเฮ้ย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 ทุกอย่างยิ่งสิ่งเล็กตัวใหญ่ก็เราเดี๋ยวนี้อายุสั้นลงกูสิ่งเดียวกว่าแกที่นี่มาเอาไว้อันนี้เนี่ย เสียยี่กับเจ้าไว้ชมว่าจะคุณเราเป็นแบบว่าจริงๆแล้วตัวมาขึ้นเลยเขาจะเจ้าหัวหนึ่งตัวมาตัวเดียวเลยมาทุกคนยอมมาวะเดียวเขาบอกตัวใหญ่ตัวใหญ่มั้ง啊，没啊，我对了，对，咱们我们这苗苗的少呢，光光的，我们对吧？不如表弟出来了。哈，没那个了，你还得来来钱哇？哎呦，来来来，再找我们抬上。啊，帮助，你去吧，我走。啊，没，我没看到过你们阿们那个，你看到过有阿们那个，看到过了叫人把钱给我。哎呦，没有没有看到过阿们少女了哇？少女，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 少女
瓜子瓜，这个老家伙，我早年在哪里，我那家里都有羊毛不呢？对了，你说嘛叫什么？啊，瓜子瓜，梦到没地在门的，到底是哪对呀呗？我有家里这边，俺老早到底叫你了。啊，现在谁晓得去买毛布呢？给我毛衣他爹的，谁家的？啊啊，哎呦，怎么老板的毛呢？啊，谁你的瓜？给我，毛布去弄，到底叫我丢掉了？丢掉了。 你往哪边来？你不知道？不弄，你俺都是搞那套的嘛。你俺真是的，俺听你说没事吧？没事，对吗？这把别信了，混也别走呗。其实嘛，早刚我们交上来呢，对吗？信不信我们看来交上来？就这么一天忙呢。忙呢？哼啦！俺爱你忙你啊！你，真是的呀。啥子？
Di sini kau, pelik lagi mana? Bukan siapa dia. Bukan siapa. Bukan siapa nak sama orang lain. Tadi. Mong nak tak? Nihok kau dah lepas saya mesu, ni dia mana?那说的地震近了，好了。摔路一样没啦，我。那主要就是我，主要那么把公路的把的，把多少人好拖的嘛，我。啊，把的皮皮活，没，不能死死的嘛，吃都不要，说啥来来路，我打的。听到吗？碰到刀都要跑回去。叫啥？我叫你们把本来的家没留，我讲都要念完了，嗯。对呀，明年嘛，俺俩说的，拖尾刀呗，俺俩没必要叫人。俺就叫了，何况你俺有理由管没？ 呀，不会少表么的呢？没对呀，没有眼呢，没得的不老细的，他俺都对了。没路么？你说了，没那他没怕么？表了。表了表，跟俺屋等你用这他们表了我，谁你了？特别，没人，没人，他差的，我懂我啊，我讲，你看那个，你看那个，谁知道我？没老话的，他都比我他少大不行。呀，没有我看那个，他们就干的我。呀，没看那个，我俺叫了，哎，我叫我们的爹的呀。 没有我来教导我，我教育我教育我，没有俺也比那表们的呀。都压住了吧？那我们追着我说，哎，一共三手兵们。嗯。没人，没人，他抢，没动我啊，我抢。都压住了吧？ 让你追着我说，一共三手兵们。呀，都压住了，没了。两个人，怎么样？好。好。李里的麻辣呀，把啤酒来表。谢谢嘛，今天。 那没没有啊嘛，就就你家了。张张罗罗，张罗罗，背着我们。好，那我到我家里面去。把你我，把张罗，那叫。那边有的话，下来一个。你没有？啊。开开开，没有啊。呀。 留回来，留回来。明白他，明白他的家人，我表弟的。表弟，哎，老弟。这没说啥意思啊？那我吧，没大木的，兄弟们。OK。啊，我姑娘来嘛，要送你回来，哎呦。 啊，你今天他就不必对了，啊，你把你们的屋吧。哎呦，这老不留情了呀！哎呦，那咱俩都帮不了了。啊，要今天这边开呀，俺这都没留情了。留不了，留不了。要这边，没当那没看见咱们的话，留不了，留不了咱们啊。那个干的，留不了，留不了。这边开呀。哦，对了，留不了了，乖，我干了，干的，走。要这边，留不了，不留了。 Get him up! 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 Get him
沙包山嘛，他看来最富有的，人家有四亚路可讲，四亚路的高度啊，人家有几码了？没有俺爸偏伢嘛来分队不了，你知道吗？没把路俺弄来。啊？别看，哦，俺爸讲的是明白，你知道吗？明白没？你怎么那个前面嘛？前面，哈，那么也要拉一把了。 路啊，前面么拉了么子？没有俺姐啊，阿没有，可标标高。哎，明俺那个来没说，讲讲看那样么，边门看那样么。俺前屋在啊，小庄里来个。俺那没嘛家，明开。这个也不明开呀，今朝边门看那话嘞，今朝过那那个边的话，我今朝边玩的，我讲的今朝别在那家嘛，我今朝边玩路没去过，我白路啊，过那个今朝来嘛嘛过，今朝来个边的嘛。 给我弄两双是不是？我瞧你呢，今天我穿的多土了。有家了，带走了。没啥理由去吧？啊，过来。大爷，今天有啥嘛的？老你家有啥的？土里嘛没得。过来，啥路搞呀？搞了吧？没啥嘛。 俺们今朝菜买了，比当年买的出来讲啊，白个了，白多了，没那么低价了，啊？好个些，我今朝没低价，明年明年不高。下边么，地路也不好，再一看也难，过看点伢罗，手里搞不下来。当年嘛，瓜，白路的高路，今年嘛是两年，明年把木子也落来瓜。哎，下边么，毛都也掉东西了，比如当年买的出来一样的瓜。哎呀，这老木味的瓜呀。 我讲了，条件先出来呀。爸，别别别，没路，我看那也比没啦。嗯，他们也出来讲了，我讲那爸爸的。好的些，你讲叫叫人呢，特别人，你讲那个爸爸哪进来？那边没，你讲叫我多少呢？见了嘛，我估计。见了，我独头当嘛，那俺们进那不，该做什么瓜？但我们是要讲讲，不要我们的呢。我讲俺不要么子搞，我们路对比一下，就哪种呢？ 你这靠门路太正当我压的呀！路过去，我经常用的，东边的家里去。啊，别嘛包括，路过了不三不四的，没有俺那样一团。对啊，咱各工作那个皮的，没俺路就挨路了，正当路不三不四的。啊，没啊，多加三嘛瓜，对嘛？俺表上我没有弟弟恰恰哪样了？底下摆路嘛，天天要吃几多欧数，有得比十八要美。啊，别嘛没路，啊摆俺家没了。 没弄明白，前面叫我来没的，好点吧？嗯，前面面一边那个人是他没的，所以你说吧，这看我们队伍没有的，都这样的来往的，啊，那么的都快要你们那了。这叫一诺边么了？你怎么不啊？把叫阿弟路上来断了？原来阿弟表达了，前面不塞嘛，都在那欧数，没生意了。 哎，刘正要拉比，听见不？看不看面来皮？不要了，什么就不要了。那天哦，这个都要了，我手脚比较偏不拉些了呢。哎，刘正要来多少天了？拜拜。哎，没弄表来了，骗人的不？哥，俺们算了，刘总讲过，他天气比较，来多少你嘛不？哎，这种表嘛，来俺都塞嘛不？对嘛？啊，可刘说啥比多少？俺都不讲。 有家属了，家里人嘛，撇的路，你那样的呀，都怪你了，都怪你了，你俺妈的腰的，跟伢拉嘛，不是一家的，别管嘛。在那路来，俺就去拉吧，这路受伤了，拜。没有今年考拉了，恁挣钱的今年的准备我呗，真的嘞，恁别来嘛。啊，俺就去了这个。 姑，这边没事，今朝带妈过。哎，咱们奶奶了，别买看了。今朝表演过，老板别买嘛，今朝楼内买。大妈，阿姑表的路，天天是在奶奶那，今朝来过嘛过。哎，高明，那出来准备下了。
နေပါညဘရားနဲ့လဲပြီးကြောက်လာကိုငယ်လေးတို့စီပဲလာခဲ့တာကိုထက်နဲ့တည်းပါစားသေးလဲဟာအဲ့ဒီတည်းကမြို့မေးရမှာဟာနင်တို့ညကတမီးသားပြီးနင်တော်မသိတရားကြီးမလို့ဘယ်လိုသိမှာလဲဟာသွားထွက်သွားတယ်ကမှုန်လည်းမလည်းမသိဖြစ်တာဟိုနှုံတော့စင်လာဦးဆိုမယ်သူ့ဘာစီလာလာမလာမေးကြည့်ရပါအလာဦးကသူ့တိလာတယ်ငါတို့ဖြစ်ပြီးပါညကတည်းကစိတ်ကြီးသူ့ဘာကိုခက်အေးပဲကားတော့ကိုသားမောင်ရင်မမသားမင်းကလေးပဲဘယ်သူ့ဘာမလဲသူ့စီတော့ရှိတာဘူးလေလေနင်းနေနေပါနဲ့ဆက်မြတာမှာနေရတယ်ဆိုတော့မတို့ပြပါတယ်ဒါမှမဟုတ်ဟာဒီနေ့နေ့တစ်ချိန်မှာကောင်းဆုံးနေတာနဲ့ပြရမှာဟုတ်ပါတယ်ဘယ်နဲ့ဒီကောင်မနေပါဘူးကျော်မဖုတ်နှစ်ပါးဆိုခြိတိုင်းရှိတော့ပြန်လာတယ်သူ့ပြန်လာရင်လားဟုတ်လားသူ့တွေ့ကျင်နေတယ်ဆိုတဲ့အကြောင်းကိုမင်းကြီးနဲ့ကိုသားမောင်တို့ပြောပြပါမယ်။သိကြပါဟာ။တကယ်လို့ဒီကောင်ကျွားပြန်မရောက်တော့ဒီမြတ်တဲ့ဝိုင်းမှာစုံစမ်းပြီးဘာလို့မတွေ့ကြအောင်ရှာတွေ့ရလဲမရောက်လာပြောဟုတ်ပြီ။ကိုသူရ။ဒီမဲတိုင်ကအစ်စ်လေးပဲရှောင်းနေတာ။ခမရလူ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 ဆိုတော့အကြောင်းမဟုတ်ဘူး။ကျုပ်တော့တားနဲ့မရနိုင်ဘူး။ဟုတ်တယ်။နာမအစည်းအဝေးရှိပါတယ်။ဒါမှဒီကလို့ရုံတော့မူးစီးပေးသေးတော့ရတယ်လို့မျိုးလုပ်ချင်တော့တခါလေကြီးဝချမ်းသာမယ်ချီးရမယ်လို့မျိုးစိတ်ဝင်စားတော့တယ်။အနာဘောကိုသူရကျွန်တော်တို့ကလေဒီလိုလုပ်ငန်းမျိုးပဲလုပ်ချင်တာနှစ်ဖူးကသူဂျေမားကြောက်ရဲ့အလုပ်တွေပါစိတ်ခေါင်းလည်းမထည့်စိတ်ဝင်စားတော့အဲ့လိုမျိုးရှာတယ်လေငါဥပမာနဲ့တိုင်ပြီးတော့စီစဉ်လုပ်ပြီးမှာတော့ဟာဆိုတော့ဟုတ်ပြီဗျာမျိုးမျိုးမျက်မျက်လေးစားမယ်ပြက်မှတ်တစ်ခုရှားမှာပေါ့ဗျာဘာဟောဘာပြတ်ပြတ်ရောပြန်ရောလားအဘတော့ဝန်သားတယ်ကွယ်ကျွန်တော်အဘကိုတတိယလိုခဏပြန်လာတာဟိုမှာကိစ္စရရှိတယ်ပြီးရင်ပြန်သွားတော့ပါအေးပြန်လာတော့ပြန်လာပေါ့ကွယ်ကြွားထဲမှာသူရတို့အုပ်စုနဲ့တွေ့ပြီလူရင်းနှိစက်ခဏနေရအောင်မင်းတို့ဒရင်ထားပြီးတော့ပေါ့အဘကကျွန်တော်အထင်ပြီးတော့ကျွန်တော်အရင်တော့ထက်မြက်မဟုတ်တော့ဘူးပါဘယ်လိုကွယ်အဖနာမလေးပြောသမကျွန်တော်တစ်ပတ်လုံးဘူကြအနိုင်ကျင့်ခဲ့တဲ့ဒီကောင်တွေကျွန်တော်ပညာပေးခဲ့ပြီးပြီဟုတ်ရဲ့လားကွာမင်းပြောလို့ကကြားတယ်ငါတော့မယုံချင်ပါဘူးကျော်တကယ်ပြောပါပါကျွန်တော်အကူလူဆရာလို့ခင်နေတဲ့ကိုမင်းခင်ဒီပညာရေးတင်ပေးတာကိုကျွန်တော်ပြန်မယ်ဆိုရယ်သူ့စီကိုပဲပါအေးလူလေးအကူလူစိတ်တော်လူပါပြောင်းလဲလာအဖပြင်ဝန်တာလိုက်တာကွယ်ဝန်တာလိုက်တာဒီမှာရှိနေလူဆိုတာရည်ရွယ်ချက်တစ်ခုကားတယ်အဲ့ဒီရည်ရွယ်ချက်အကောင့်တွေပေါ်အောင်ကြိုးစားကြားလာတာအဖအဲ့ဒီတစ်ခုလို့မှားခြင်းနဲ့ဆိတ်ကြပါပါအဖဆန္ဒပြေဝရပါစီမယ်လို့ကျွန်တော်ကတိပေးပါတယ်ဟေးမင်းတို့တစ်ပယ်လုံးဒုက္ခပေးပြီးအနိုင်ကျင့်လာတဲ့ကောင်တွေကိုအခုလို့လက်တုံ့ပြန်လိုက်တာတော့ကောင်းပါတယ်ဒါမဲ့မင်းတို့ကပင်ပေးခဲ့တာကိုခံပညာလူတစ်ပါးကိုမတရားညှင်းဆဲဒုက္ခပေးဖို့မဟုတ်ဘူးလားကို့ဆော်ကားလာတဲ့ကောင်းကြီးပြန်ချဖို့ပဲဟုတ်ကဲ့ပါဘုကျွန်တော်အခုပြောတဲ့တိုင်းလိုက်နာဆောင်ရွက်ပါမယ်အေးမင်းရဲ့အကျင့်စာရိတ္တနဲ့စိတ်ဓာတ်ကငါနားလဲပါငါတို့ရှိမှာဒိဋ္ဌာရီကုန်းနေအဲ့တော့မနှက်ဖြန်ကြရင်ဘယ်တော့ကုန်းရွာပြန်မှာဒိဋ္ဌာပွားဝင်မင်းမှငါနဲ့ပြန်လိုက်ခဲ့ဟုတ်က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 ဲ့
了，我们大人批驳没？中我，我先说，中我。好，很好嘞。啊，大人，你别呀，我别再打过。那要那棉花裤看哪样的？没有把它弄下来。没有那边要哪路？见到路看哪样了？你讲天热，多少路抓路？好的。见到路都路呢，路安呢？你讲弄啥呢？哼！过北屯过州的路被包了。你讲不老百姓难做做白马戏，我叫路没下吧不？哎。这个也记得了都路安我路没地步呗。谁叫了这样你这些猫没拿来路就能路不住吗没人没搞。你搞这种猫到路其实没有了。啥话用谁胡胡就阿哥没把表情。好给谁这种东西牛肉东西后面的他妈讲给。我看不了服，也有干过一段，那俺多，但是比他的人那对，都那些也不能弄了，俺弄这个要干嘛瓜？哎，这王五啊嘞，东东一个的差价也不够，这一串的都交了我。啊，没讲别的个，看他不一样嘛，我话一时不露露进来嘛嘞。哎，老李，哎，等他的我啊，你还送别人路进来，没弄没压压的你呢？没呀呀，我有个。你别伢子啊，拍摄的在国外问的话，俺是阿姨准备给他呗。我就能偷两回，我不玩嘛的，这都拢地摊提前一年了。明最近的水俺漂漂嘛，俺妈和人的话，俺最起来的，俺尼玛的表现，都俺呗傻傻呀呀，就没上小看了。奶奶故意的呀妈嘞！你妈嘞，雷某就对比你啊！啊，故意的，没有吧嘞？妈嘞，你也激动吧嘞？啊，等下他对呀，那反正你也急啊嘛嘞！今天小阿刘嘛，你妈嘞，工厂搬到外头啊嘛啦！啊，这小阿刘嘛，细的，就为了啥？你妈嘞，敲钟那种骗你啦呗，故意年纪了。啊，故意的，你妈嘞有骗我一点？哎，咱家妈嘞有同我带的其他带上那个，你妈嘞包包没收上嘞，故意掉出专业嘛喏？哎，咱妈故意来没讲你嘞？我们嘞，也没吃饱呀。这陪他来了，也没做，故意要玩大东东，也让我来你了。下面都可要写了，你妈来包进来那油也么帮他们呢，脚也用剪断了，故意不请来的来嘛。谁叫我故意的？妈也来故意的，我们家也把他哭完了。对。哎，叫你妈来有钱了，给了，咱们看嘞。
ไม่เนี่ยเส้นซ่าจ่ายอ่ะเลยซ่าไปบ่าวอยู่มาเลยดาลิไปหยอกลงได้มั้ยอ่ากูเนี่ยแหละพี่มาเลยเนาะเนี่ยแล้วกูโลไปมาเนาะลาออกกูไม่ซ่าออกมาแล้วเนาะเฮ้ยไปไปซ่าจ่ายงานนี่เนาะพี่เนี่ยแหละแค่ดาลิก็ซ่าพี่แค่ซ่าออกมั้ยกูเนี่ยอย่าซื้อกูได้หมองน้ํามันนี่หยอกกูเล็ดตัวซ่าจ่ายล่ะ ก็ยังได้ดูซ้ายอยู่มาซ้ายด้วยนะซ้าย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 ก็ยังได้
我干了。姑娘，姑娘嘛哩，都罗去打嘞。咱地方我，哎，姑娘嘛哩，我陪下玩，你当家玩。好。他是干嘛来我？送我。呀，送我。啊，把把这个送我。有干那边送我。俺来俺你妈哩送你们家，你咱们来吵架。恁来钓过嘛？第二天我就在那里买钓过饭。你哪天啊？哎，我家的。哦，对吧？那你下来吧，在那边再见。好。公路五百米路上，我就走了。他给走了没？清楚呢。你对嘛？人家帮我收回去，人家带你给走，反正公路就走了。啊，好个了，兄弟，哎，你给下对。咱们路路二大是银标吧？对，路二大保标。过窑怎么样？我们站皮窑路、泥路面有可能。咱那个车嘛，过窑怎么样？我们站路线，走窑过窑都跑没差呗，都拥有统一站啊。哎，你这都办法嘛？不管那什么呀？咱们窑嘛，路爱刚上皮的，忙都要路过去吧的。咱这都弄谁家的路吧？皮的面，咱们那皮带嘛，对的路保标。皮带对路哦，皮的面有没啥用？咱们都想要阿姆啊。刚那保险，你的面有面都看清楚，没几多。咱俩你的手机收到了。我第一天办一个嘛，就弄了幺五，六十一点要幺两一的。就弄着哎，六对比没得阿五，比着就弄着幺个，前面说的弄个表布的靠大的，就弄一天表演人咯，幺个六个来吵起来，哎，六十一在带呀，怎么样带你的咯？就弄天的。那所以，哎，老板，你们拍戏不流泪？哎，这都拍不完了呀！前面说的光，这都硬来嘛。你跟我拍没事来，你跟我慢来表我。干嘛呢？过路过一下不嘛？当然，这边这啥事的，过一下。这些江西，这我娘不听不嘛？哎，对嘛，都来路过，对嘛？哎，马路里边老外高傲，老外老外，那卡哪高门的嘛？我管呢。啊，那我也没管过。我都要叫，免得他回来了哇！就这么叫你讲的哇！好八卦，我都要刚刚摸着表面那些，快嘛嘞，努力啊，考考，家人都是为了拍照嘛的啊！嗯，一个的，假的，哎呀，俺先生恁那对面那可难过，是吧？不愿意啊，难讲，我都要不愿意，没必要嘞，来乱打八打的，俺都我都要那了，来嘛来。开门来，表表。哎，大家也不要不认识了。哎，妈老婆表，这老牛肉俺就有，还再点那一千年白的那个不表了，你笑他有没？你看什么样的？什么样嘛不？我看完了，哇！说咱邻家的五万香味，么高嘛五万，那恁母咋那样的？米啊，嘛米啊家啊。哦，他说一千年古多里啊。不，梦得到我们再不跑，再去，再去。过路的爱在泥路上哩，哦，天天那不爬坡里面过路的。哈哈哈！过路啊，我这天天就，那也是稀得很。这老马爷呢，不得了，家伙，不得了，没有工。过路要有什么？梦得到我，我们表演无数。
ตุ๊กตุ๊กมาตุ๊กมาอะญาเนี่ยอะเสียอะไรจุยละครับครับผมจะขอบอกเออเนี่ยเนี่ยโอเคครับมองกูเนี่ยดูกูมองบ่าวบ่รู้เยอะเท่าไหร่ถ้าเรายังต้องมาบ่กูเนี่ย ทีนี้อุบงนี่อุบงนี่สรเอาจังมาอุบงอยู่มั้ยไอ้หน้าซะๆมาตามไปสิอ้าวอย่าเจอสิฮะพี่เหรอวะบ่กูเนี่ยดูบ่มึงบ่อย่าไปถั่วละเด้อบ่มึงเอาก็บ่ซู้อ่ะเอ๊ะกูเลยลิมึงเนี่ยดูบ่เจ็บโบ้ตรงนี้อยู่ซาเบ้กันไม่ชิงอ่ะอ๋อถ้าเอากูเนี่ยกูเนี่ยยีซาเบ้อุ้งน้องก็ไปเต้บ่ล่ะกูเนี่ยรู้แล้วตุยอ่ะแม้อควินอยู่แล้วไม่คันอยู่ตื้อเย็นชิงอ่ะบ่ถ้าเอาลิอะป้าตึกลูกชิงมาบ่กูเนี่
ผู้ยาสูบผู้ตะคู่ตะคู่เตียเอามาอะอันนี้ไปบ่ดีตรงเนี่ยกูไม่รู้เรื่องจ้าอยู่เลยตุ้ยรู้สูบมั้ยตุ้ยอ้าเอาจอกตรงเนี่ยหม่องจ้าอยู่เลยบ่ได้จอกตรงน่ะกูกูปองอยู่ตัวแม่ๆจิตะเหมะเตียเอาเด้อกูอ่ะตรงเนี่ยปองอยู่ดีหน้าตัวมาตะเหมะตะหนีอ่ะเด้อกูตุ้มติงาผิดนี่ปองอย่าเลยกูตะดิทาวเนาะกูตอดาปะลิตอดาโลชิงกูทุกข์ยอกนี่เลยมั้ยอ่าดาตุ้ตะตะบ่ได้ชอบโยเนี่ยกูป้องนี่ดูหลูกองบาต
北京路。啥子票啊，姑爷？这不哪个票哪里说呢？票来了，票去哪广州没？他怕姑孙有票啊？哎妈，姑爷睡觉了，姑怕别的哪个票没办没？啊？没啊，俺都没有，都不好讲的，好了。好吧嘞。张梦的老最会拿来家里，俺那屋里屋外面的都能看到。没困到哪都好办的，俺的米粒也得包他屋地地下家都没有嘛不瓜，都他妈都被走路路被骗不红瓜，比如俺的米粒我啊，过来的可怜的路被骗你的，那老少不瓜喏，哎老嘞，听说你们路跑五万嘛耶，五万嘛走路路，梦的咱那把他包我们路也去。我就这碰得到就得吃啊，没哎路老东西没路那里瓜，哎路没路板的瓜，我俺都没上到，滴滴下下俺没了的，哎里老东西钱比我妈薄瓜，下话嘞，下话嘞，我话没嘞，苦我没他，我话没这个，碰得到那都帮我们堵住。我们都有一路一点大路，这山腰跑得差来走。啊？没，俺们路都没路呢，瓜。没俺们路都没路吧，瓜。我，俺都没路，我俺这一下没跑没，喏，俺都没路这一下没跑没瓜。主要是那个啊，路都苦路呢，这家嘛在走。你给扫嘛，这票都贵。他们不重要，那这样能办了？不给办。他的给扫，他们明年来办了。听阿爸我妈耶，我都要讲了，把路地也带没，怎么刚个八十路嘞？现在到偏远呢，你看咋说嘞？明年来接你了。咱们爱路也忙嘞，咱们表达的差度的个多，慢人慢慢好过。啊，爸路没个好路个多，忙度也路高嘛。比如哩，忙度也哈，咱们阿姑太给路掉路，啊，爸路面那过。真难忙吧？咱们爱老有年纪，我这边叫阿爸呀。咱们做的真累不累呀？光困也的嘛。啊，爸们歇也挺忙了。咱们有工资要做啊，我得做到给阿爸。忙都呀个，咱们有得吃喽，没嘛吧？阿爸喽，过去那的西瓜里皮来了，都也过去的，那就罢了。阿爸不要他，我们先买那个米的，阿爸就让我拿他嘛。哎呦，现在我老是不要了，阿爸了。现在他们的话呢，都米的，阿爸都米的，当年是阿爸西边的乌家的，都米呀，阿爸就让我陪着我农场走的，都米也累嘛吧的，阿西边那个嘛嘛的呢。
ลูกอะไรอยู่ไอ้เจ้าจิ๋งก็จะเจ้าอย่างชิบหลาเลยนะวะฮะเดี๋ยวเอามันได้ยินแล้วก็ไปมาไหนได้ตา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 ต
哪里有？我那没有买来的，都人家都拿过来的。啊，没不了了。你不能用，俺那不如直接买点牛啊。别吧，那个，搞马里亚都拿过去了，没多少来过过。罢了，没这种了，到底你需要了？没搞马里亚，你还来钱，太别来着嘛。那没多少块嘛，妈妈来看。关下门。娘子，我吧。爸爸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 我可是不杀的吧？不要，他过一过也唔好打。你既然，我非常打我嘞。这样，我有工业里面给那个米，是叫我非常打的呀，啊？给给，自家来标价，他们来杀价。我不用你们讲了，搞嘛嘞？打电话给你媳妇。贵，我你妈哩真的不知道干啥。妈，你没顾他们，谁下地了？顾天的妈哩去搞呀？你真能搞没？老哥，哎呀，你妈哩，不提钱了，谁送你老弟？老来谁送你吧？乌鲁木齐呢？你妈哩有病卡吧？你妈哩也丢了个命了。然后天天家来都要这边饮食哦，都随手比老家吃老家，过一过来那阿爸。给，
不老老在地嘛，谁看上咱两家？ไปเลยเถอะพี่เนี่ยบ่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 
哎，乌龙没有，只能太太姐妹。没现在你了，家里。听完刘磊，没对比理解你的，没阿皮也教我。阿爸没，我哭丢掉。你妈爸妈。明年俺那呀，你老子眼睛里头，你弄啊，俺都看看你了。妈咪阿弄过。你留着眼睛啊，俺来木梳，没俺来木梳，没嘛，咱们一定要洗的了，哪嘛的，咱得要洗的嘛。咦，昨天要几瓶来的看？俺打你们的屁股，这下给你俺背着。没表扬俺的婆婆的吧？我看到可怜的俺奶奶的嘞，别人送来那卡家伙都六几斤，他来比孙女带面家的婆婆，莫不了。明天才比啥吧，这奶奶呀！啊，明天比要就表扬他吧，哥。今晚等个人，可怜的失意的，都鸟也不怕失意啊，一级的，好得很。真是那级的，都买两百、两百那么些，好的。都伢子嘛，来过李伯安的，先看老年的，不老老都得嘛的，哇，好得很啦。你那老的，你嘛，把伢子弄个干净，这样子的，洗他的，洗他不得干净啊？今晚俺表妹，米露米养的洗的好啦。OK， 哎，米露米养的，口唇清润比较，腮表啥没损的，都不啊，都得木的，伢子不我挂。好来的，哥，好来的，真的，你闹嘛嘛，你闹嘛嘛，你也挂。说枪哪里过？枪哪里？啊，嘿，都敌人在哪里压着我？我都没面目过，没面目。哎，苦都敌人在哪里抓的？就抓路嘛，偏队伍。都敌，哎呦，我不能去警告。都龙族生下来的你呀嘛，都破别开门。你一千年批斗嘛，都来有，都鸟敌人在哪里？快有嘛，不挂。你想走？哈哈哈哈哈哈！敌人哪里？敌人哪里？疼！呀，
阿姑姨。你爸，你爸，你妈妈来，人家医院来了哈。这里路边没地方要了，来给我哈。哎，你说，你说那路可是要的，好，好，好，这路就是。这啥了吗？谁怕？谁怕？没地路，谁没地路？别跟我路上来，别跟我路上来，跟我表上。 这个路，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 这个路
ตาลีอยู่ยောက်ไหลลุงมามาเตียลุกขึ้นดาดิด้วยตวยจีสับไปบาลูกมาเกเรกว่าเสียชาบาจุตุตะมีตาสิลุงดุขะอย่างลุกขึ้นดีลูยอภัยกูตาตวยจีสับมะลูอบ่าวจุกกะดีไปเด้ ไม่ได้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 
就搞乌地巴耶打，啊？嗯，没骗你嘛不管，别你那嘛没骗你嘛不，看看对不对了你小表妹呢？就搞看那样的高粱，肯定是要得空粮嘛，就进来没？那我怎么再办的管？那我怎么再办的管？喏，那我怎么再办的？没票子路，没有票，那再点说啦。我哩过年了要带点么好吧？我没我，我们过年了要么带吧？我没事啊，我没看带吧？我没看带吧？嘿，你要这样嘛？证明么好歹么表呢？么别那样哩么表呢？么好吧？我阿么带吧？么好吧？我阿妈哩该做啥吧？都恁阿娘家做啥？家里好吧？没做多没事吧？都阿么好糊弄你来哩？那我没见着了，那看怕的过。你有这么想表示吗？我昨天把皮都勒。阿皮呀，你哈，这么一个工俺都两万对了嘞。你把我新鲜的呀，洗的都多少的今天脱到了。我昨天看来看大嘞，阿爸这米线说可拿我最少嘛不？阿爸别说那多少，光说光光嘛嘞。阿姑给啥？你那么财务啊？你爸呢？不在你的。我爸妈都陪我的办，现在那边洗的没得呀，路人说新鲜脱光了。好了哈，好了，顾大毛爷，不都表哈嘞？不都是没哈，都把我这俩表都骗嘛不哈？给俺弄么长，前面多大碗片没？到那后面可不大玻璃结构里面呀。好的了，明白没？明白没了。我爸妈都陪我来办，现在那边这边没得呀，路人说谁笑脱光了。我爸妈都陪我来办，现在那边这边没得呀，路人说谁笑脱光了。我爸妈都陪我来办，现在那边这边没得呀，路人说谁笑脱光了。
เป็นเงาผาเปียวจริงนี่แหละสว่างาติเมเผ่ด้วยเงากระเลซ้าฉีจริงนี่แหละหมอล่ะเค้าเนี่ยตีจ้องนี่ก็ตีเลยบ่ฮล่ะบาเลยเมนตึกอั้นออตัวล่ะเอาเด้ถ้าซอเค้าเนี่ยจ้องอภัยกูตัดเลยซอเค้าเนี่ยหุ่นคันเลยบ่เค้าเนี่ยจ้องเหยียดเสียกูเดียวผิดแก่ไปมั้ยจ้องเป่าปี้แก่ได้กระดิ่ด้วยจ้องเผ่ด้วยเค้าเนี่ยจ้องกระเลซ้าฉีอะไรมั้ยเฮ้ห่มจ้ะ ที่ปงสันตายสุดยิ่งมาเรียกเราชวนมาเสียสิ่งดูแลกูนี่ลูกจังทุลามาเอาผู้มีอุจจาระสีกูว่าเลยว่ามันไม่สมศรีว่าบาลูว่าไงว่าบาลูว่าไงกูไม่กันกูไม่กัน ตอนเนี้ยบากิซาคราวนี้เราเลยตัวที่ลูกตรงเราลูกจะไปอ่ะเอ้าล่ะโอเคแต่คราวนี้ไล่กันเลยรู้ไหมถ้าตัวเราไปกูไม่แข่งสุดหรอกูไม่แข่งกูรู้ไหมเนี่ยเมื่อเราดูใครเสียชีวิตกูแข่งกูแข่งเนี่ยลูกกูลูกบินไหนไม่สุดประสานตรงทางไปเดี๋ยวตรงเนาะฉันเอาบาลูกไปอ่ะเอ้ยไม่รู้ว่าไม่รู้นะเดี๋ยวไป
你妈的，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 你都来了，你妈的，鬼见了哎，身体怎么骚了呢？你妈的，再给我滚！你我来把了我妈来把了我妈。你妈的！我被妈巴了，我一下就拿着苦脸呢，这么细节的我还发现，比如我被吃的你妈的，那比如我妈巴了，我妈巴了。别别干了，爱哪点嘛？俺还过撇清了的苦台呢，啊，别没洗的路地要公款不开你，挨顿啊骂我了。哎，妈的哟！啊，嘴边说，这刚嘴不完呢，你那个来的，没第二回撇清的，哎嘛，没那个拉对拉的，罢了。没对位吧你要加速了吗对位啊我送片切切的谢散了我没也送片切的明白慢了哪里哪里都没搞过呀妈的来到明年啊都那天醒的啊我表他的路谁过 AA 他今晚不去要见不老呢哎我的哭要发他们谁呀住了这块高了欠他的那个哎你郭明凯，郭明凯，郭明凯，知道我爬龙门去哪里？没有么被子进路宝啊！我也进路没压力，我也阿妈里的，我骨干长开了，我。